ตอนเฮามีโอกาสแล้ว พากันเร่งรีบปฏิบัติเอา ทุกอย่างก็อยู่ที่สติ นึกถึงความจริง ความจริงของโลก ความจริงของตัวเอง ความจริงของโลก ทุกสิ่งทุกอย่างมีความเกิด มีความดับ ความจริงของตัวเอง มีความเกิด มีความดับ แล้วก็ความจริงของตัวเอง ผิดถูกก็ขึ้นอยู่กับตัวเอง เฮ็ดอันใดได้อันนั้น นี่คือความจริงของเจ้าของเอง ความจริงของโลก และเรียกว่า โลกิยสัจจะ สัตว์โลกทั้งหลายเป็นไปตามกรรมที่ตัวเองได้ทำมา จึงเวียนว่ายตายเกิด ตามที่ตัวเองคิด ตามที่ตัวเองกระทำ โลกุตตรสัจจะ รู้การยกจิตออกจากราคะ หมายถึงความยินดีพอใจ และก็ในรูปรสกลิ่นเสียง การเห็นโทษในรูปรสกลิ่นเสียง เรียกว่าราคะ เมื่อมีราคะ มีความยินดี มีความพอใจ มีความโลภ มีความหลง อยู่ในรูปร่างลักษณะของบุคคลที่เฮาพอใจ โทสะก็ตามมา โมหะก็ตามมา เฮาต้องเห็นโทษมัน เมื่อเฮาเห็นโทษมัน เฮาก็บังคับความคิดเฮาตั๊ว บังคับความคิดบ่ให้ไปปรุงแต่งเรื่องนั้นเรื่องนี้กับผู้นั้นกับผู้นี้แหม บังคับมาไส บังคับมาลม สัตว์ทั้งหลายที่เกิดมาทั้งเบิดนี่ หรือที่จมอยู่ในมหาอเวจี สัตว์นรกทั้งเบิด เปรตทั้งเบิด เดรัจฉานทั้งเบิด ทุกตนทุกตัวต้องเข้านิพพานเหมือนกันทั้งหมดเด้ แต่ว่าขึ้นอยู่กับเวลา ช้าหรือเร็ว ช้าเพราะบ่ได้สนใจ เฮาช้าบ่สนใจ ช้าบ่ปฏิบัตินะ ส่วนผู้เร็วก็คือสนใจ แล้วก็นำตัวเองเข้ามา เอาแนวทาง เมื่อได้แนวทางแล้ว ตัวเองก็ต้องปฏิบัติเอาเอง นั่นคือความจริง แม่นบ่ล่ะ ตัวเองต้องมาใคร่ มาครวญ มาพิจารณาหาความจริงตัวเอง เพิ่นว่าแม้การเกิดก็เป็นทุกข์ มันทุกข์แบบใดนอ ทุกข์เพราะว่าทำมาหากิน เมื่อในการทำมาหากิน เฮาก็ต้องแย่งชิง เฮาก็ต้องอดทนต่างๆ สารพัด บางทีอดบ่ได้ก็ลักมั่ง ปล้นมั่ง จี้มั่ง ฆ่ามั่งเนาะ สารพัดเหตุ ด้วยความบ่อด นี่แหละ เนิ่นช้าก็ต้องไปรับโทษ รับกรรม เว้าเรื่องนรกดิบๆ คือการกระทำผิดแล้วก็ไปติดคุกติดตารางนั่นแหละ บางทีก็ถูกปรับถูกไหม บ่เข้าคุกเข้าตาราง บ่โดนประหารชีวิตก็ดี เห็นบ่ล่ะ นรกดิบๆ ก็คุกนี่ ถูกปรับไหมใส่โทษ ถูกยึดทรัพย์ ได้ขายทรัพย์สมบัติที่มีอยู่ที่ไว้เลี้ยงชีพ เพื่อไปไถ่โทษตัวเองจั่งซี้แหล้ว มันหนีบ่พ้น เห็นบ่ นรกสุกๆ คือนรกหลังจากตายไปแล้ว กระทำกรรมอันใดไว้ ชินในอารมณ์อันใดมากที่สุด ชินในความโกรธเกลียดคนนั้นคนนี้ เพราะว่าผู้นั้นผู้นี้เฮ็ดให้กูบ่ได้นั่นบ่ได้นี่ โมโหเขา ซังเขา หาวิธีแก้แค้นกับเขา ตายในระหว่างท่ามกลางที่มีอารมณ์ค้างอยู่นั่นก็ไปนรกจั่งซี้แหล้ว นั่นแหละ จั่งว่าให้พวกเฮาเห็นโทษ นี่แหละ ความเกิดเป็นทุกข์ ความแก่เด้บัดนี้ แก่นี่เคลื่อนที่ไปเรื่อยๆ เด้ เริ่มจากเกิดนี่ก็มีความแก่ไปในภายภาคหน้าเด้ ความแก่ ความเจ็บไข้ได้ป่วยเป็นทุกข์ เฮาก็มาคิดเอาตั๊ว บ่มีผู้ใดอยากเจ็บปวด บ่มีผู้ใดอยากป่วย บ่มีผู้ใดอยากแก่เด้เนาะ จั่งซั้นแล้ว มันเป็นทุกข์เพราะว่ามันบ่ยอมรับ มันเป็นทุกข์เพราะว่ามันบ่พอใจ แม่นบ่ล่ะ มันบ่ยอมรับ มันบ่พอใจ จั่งซั้นแหล้ว ความพลัดพรากจากสิ่งที่รักนะ เป็นทุกข์ บางคนที่เฮาฮัก บางคนก็อย่างว่า เป็นลูกเป็นหลาน เลี้ยงตัวเองบ่ทันได้ พ่อแม่ตายจากก่อน เป็นทุกข์บ่ล่ะ พ่อแม่ตายปะ พ่อแม่ตายจาก ปู่ย่าตายายตายจาก หรือบุคคลที่เฮาอาศัยอยู่นำ พอได้อยู่กินข้าวกินน้ำ บ่แม่นพ่อแม่ก็ดี พ่อแม่ตายจากก็ระดับหนึ่งแล้ว บุคคลที่รับไปเลี้ยงอุปการะก็ตายจากก็อีก ทุกข์อีก ทุกข์สอง ทุกข์สาม ซ้อนกันเข้าไปอีก นี่แหละจั่งว่าผู้ใดเห็นทุกข์ ผู้นั้นก็เห็นความจริงของชีวิต แล้วก็ต้องหาแนวทางเพื่อให้ตัวเองพ้นออกจากความคิดอันนี้ ความเกิดอันนี้ ความหลงอันนี้ ความยึดอันนี้ ยึดร่างกาย ยึดอัตตา ยึดตัวตน เห็นโทษหลายๆ อย่าง เห็นโทษของการมาเกิดแล้วมีร่างกาย นี่ก็โทษ การมาเกิดแล้วมี ต้องทำมาหากิน บางทีก็แย่งชิง บางทีก็กล้าหาญไปในทางที่ผิด บางทีก็กลัว แม่นบ่ล่ะ บางทีก็ได้อด ได้ทน ได้เพียร ได้พยายาม เบิดทุกอย่าง อดทนเพื่อหยัง เพื่อตัวเองมั่ง เพื่อครอบครัวมั่ง เพื่อผู้นั้น เพื่อผู้นี้ สารพัด นี่เอิ้นว่าให้เฮามองเห็นโทษต่างๆ ของการเกิด พลัดพรากจากสิ่งที่รักเป็นทุกข์ ความชราเป็นทุกข์เด้อบาดนี้ มันบ่ตายตอนหนุ่ม แต่ว่ามันมาเริ่ม แม่นบ่มีผู้ใดฆ่าก็ตาย เป็นโรคก็ตาย บ่เป็นโรคก็ตายเด้บาดนี้ มันชรา มันง่อม มันเบิดอายุของมันเองเด้ร่างกาย มันบ่ได้เป็นของเฮาแหม บังคับบ่ให้มันป่วย บังคับบ่ให้มันแก่ชราบ่ได้เด้ มีแต่ยอมรับ บัดสุดท้าย ก่อนที่สิตายนี่มันเป็นทุกข์คักเนาะ จักบ่ ก่อนที่สิตาย จิตสุดท้าย คือความคิดสุดท้ายมันเป็นทุกข์คัก ย้านเจ้าของตายจากลูกจากหลาน จากผัวจากเมีย ย้านเจ้าของตายจากไฮ่จากนา ตายจากกิจการต่างๆ ห้างร้าน ตายจากรถคันนั้น ตายจากเงินล้านเงินแสน ตายจากทองคำมีอยู่หั่นอยู่นี่ ตายจากหลายๆ อย่างที่ไปรับปากได้คุยอันนั้นอันนี้บ่ทันสำเร็จเนาะ นี่แล้วบัดนี้ ความเคยชินในการสร้างกิจการ หาเงินหาทอง แล่นท่องเซาะท่องเซาะไปรับปากหม่องหั่นหม่องนี้ไว้ หรือว่าหม่องหั่นหม่องนี้บ่ทันเซ็นสัญญา หม่องนี้บ่ทันได้ลงโตจั่งซั้นจั่งซี้ ความห่วงความกังวลตัวนี้ล่ะ อดบ่ได้ดอก ตายคือเก่าล่ะ ตายในความห่วง ตายในความกังวลในต่างๆ ลงอบายเบิดนั่นแหละ บางพวกสัตว์นรก บางพวกเปรต บางพวกเดรัจฉาน ที่ว่าสิมาทำบุญกันจริงๆ เฮ้ย มันยากคือหยังเด้ มันบ่ธรรมดาเด้ บุญอันเกิดจากการให้ทาน ส่วนมากทานบ่เป็นบุญ ทานเป็นความกังวล ทานเป็นความเร่าร้อน ทานเป็นความอยากได้ ทานแลกของ แล้วเว้าแปลตามภาษาเพิ่นแปลออกมา พวกประเภทว่าให้ทานแล้วนี่ หวังผลในทาน มีจิตผูกพันในทาน ผูกพันในผลแห่งทาน มุ่งการสั่งสมในความอยากได้นั่น อยากเป็นนั่น อยากเป็นนี่ ทานตัวนี้บ่ได้เป็นบุญ ทานเป็นความกังวล ทานเป็นความเร่าร้อน ทานเป็นบาป ทานบ่ละตัณหา ถ้าทานให้มันเป็นบุญจริงๆ ก็ไม่หวังผลในทาน ไม่มีจิต บ่คิดในเรื่องผลของทาน บ่ได้สั่งสมว่าทานนี้ให้เป็นปัจจัยว่าให้ได้เกิดเป็นเทวดาบ่ ให้ได้เป็นเศรษฐีบ่ ให้สอบได้ สอบติดบ่ ให้ถูกหวย ให้พ้นทุกข์พ้นยาก ถูกลอตเตอรี่ อย่าให้ผู้ข้าเจ็บ ให้ผู้ข้าป่วยเด้อบ่ เนี่ย พวกนี้เขาบ่มีความมุ่งความหวังในความอยากได้สิ่งเหล่านี้ เขาบ่สั่งสมสิ่งเหล่านี้ ทานนี่จึงเกิดเป็นบุญได้ แม้นเพียงบาทเดียวก็ตาม จักว่าล่ะ หรือทานสิ่งใดก็ตาม เป็นบุญทั้งนั้น บุญคือความสงบ ปราศจากความคิดนึก และความอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทั้งสิ้น ในสรรพสิ่งทั้งปวงในโลก ทั้งเบิด มันบ่อยากได้ มันเห็นโทษ จักว่า คนที่ทาน บ่มีจิตหวังผลในทาน บ่มีความผูกพันในผลของทาน บ่สั่งสมความอยากได้หยัง คนทั้งหลายเหล่านี้ต้องมีการฟังธรรมเทศนาอยู่เรื่อยๆ แม่นบ่ล่ะ คนพวกนี้ได้ฟังพระสูตรต่างๆ จากพระสงฆ์สาวก จากพระพุทธเจ้า หรือจากการอ่าน ได้ยินได้ฟังมาทั้งนั้นแหละ มันจึงเห็นโทษในความยึด ยึดติดในยศถาบรรดาศักดิ์ ยึดติดใน อยากให้คนย้องเจ้าของแหน่ หลายอย่างนั่นแหละ ยึดติดในความอยากรวย ในความมีอิทธิพลต่างๆ ก็เห็นโทษเด้ เขาก็เลยทาน ทั้งหลายเหล่านี้เลยทานเป็นบุญ บุญอันเกิดจากการให้ทาน ถ้ามันฟังธรรมแล้ว มันสิเข้าใจดอก ให้ทานเกิดเป็นบุญแบบนี้นะ ทีนี้ต่อมา ก็ในเมื่อ ถ้าฟังตัวนี้เข้าใจแล้ว ความบ่อยากเบียดเบียน มันก็บ่อยากเบียดเบียนเด้ หมายถึงศีลได้บาดนี่ ตัวเองรักตัวเองเช่นไร คนอื่นก็รักตัวของเขาเองเหมือนเราเหมือนกัน เขาก็เลยบ่มีจิต จิตใจไปเบียดเบียนทำร้าย ให้ผู้อื่น ผู้ใดผู้หนึ่ง ตลอดทั้งคนและสัตว์เสียชีวิตและทรัพย์สินนั่น กันก็เป็นศีลของมันเอาเอง เมื่อเป็นศีลของมันมาแล้ว มันก็เกิดกลายเป็นภาวนาตั๊ว เนกขัมมะนั่นเอง ทาน ศีล เนกขัมมะ การข่มใจ ธรรมะข่มใจ ข่มความรู้สึกเก่าๆ ข่มความคิด บ่ให้มันไปปรุงแต่งในความอยากได้อยากดี หรือบาดหมาง อาฆาต โกรธเกลียดคนผู้นั้นผู้นี้ เพราะว่าเห็นโทษ นั่นแหล้ว เพิ่นจึงว่าทาน ศีล ภาวนา แต่คนทานแบบนี้เป็นแล้ว ประกอบด้วยการปฏิบัติธรรมไปพร้อมกันอยู่แล้วบัดนี้ แล้วก็สิมีวิธีแนวทางปฏิบัติของไผของมันบัดนี้เนาะ บางคนก็ใช้อานาปานสติ ประกอบทั้งบริกรรมพุทโธ บางคนก็อาศัยคำบริกรรมต่างๆ แล้วแต่ฐานะอันควร แล้วแต่เหตุการณ์ ก็ว่าไปนี่ อย่าลืมว่า หม่องสิพ้นทุกข์มีหม่องเดียวหนึ่งเด้ คือบ่เกิด แล้วก็ต้องเข้าใจ พวกเฮานี่เป็นผู้นำตนเองเด้อ ใจเป็นใหญ่ ใจเป็นประธาน ก็คือว่าเฮาต้องเป็นผู้นำตนเอง ทุกคนสามารถเลือกได้เด้ หากบ่แม่นเลือกแบบกิเลสโลกเด้ เลือกนี่ เลือกที่สิไปเกิด เลือกสิบ่เกิด แต่ว่าต้องอาศัยการกระทำเด้ บ่แม่นคิดเอาเด้ ก็อาศัยการคิดพิจารณาซะก่อน เลือกสิบ่เกิดก็ได้ เลือกสิไปเกิดเป็นหยังก็ไปเฮ็ดเอาตั๊ว ทุกอย่างเพิ่นสอนไว้เบิดแล้ว อยากเป็นพระอรหันต์ เพิ่นก็สอนหลักสูตรพระอรหันต์ไว้ละ เฝ้าพยายามสังเกตความคิดเจ้าของเอง พร้อมกับลมหายใจแน่ หลักสูตรมันก็เลย หรือผู้ใดอยากเป็นไปเรื่อยๆ อยากเป็นพระพุทธเจ้า ก็บำเพ็ญเพียรความเป็นพระพุทธเจ้า เพิ่นก็สอนไว้แล้วนี่ อยากเป็นพระปัจเจก ก็บำเพ็ญเพียรสร้างสิ่งที่ทำให้เกิดกลายเป็นพระพุทธเจ้าได้ สร้างสิ่งที่ทำให้เป็นพระปัจเจก สร้างสิ่งที่ทำให้เกิดเป็นสาวกซ้ายขวา คือพระโมคคัลลานะ พระสารีบุตร หรืออสีติมหาสาวกทั้งหลาย ตลอดทั้งสาวกโดยทั่วไป สร้างเอาตั๊ว บ่แม่นขอเอา บ่แม่นเลือกแบบ บ่แม่นว่ามีของกองอยู่ โอ้ กูเอาอันนี้ดอก บ่แม่นแบบนี้เด้ นั่นแหละ ทุกคนต้องเป็นผู้นำตนเอง ทุกคนมีความสามารถเสมอกัน อยู่ที่ว่าเจ้าของเองนั่นน่ะ สิมั่นใจตนเองบ่เท่านั้นแหละ นั่นแหละ อย่าหนีความสามารถของตนไผก็เลย เพิ่นก็คน เฮาก็คนตั๊ว เพิ่นต้องปฏิบัติลำบากยากกว่าเฮาตั๊วเนาะ แม่นบ่ล่ะ เขาเจ้าทั้งยากกว่าเฮาเด้อ ทั้งอึด ทั้งอดอยาก เสื้อผ้าหน้าแพรนี่ก็หายากแท้ๆเด้ สิได้บวชแต่ละเทื่อ ต้องรออยู่ 4 ปีก็มี 10 กว่าปีก็มี ส่วนสิได้ผ้า บ่แม่นผ้าสำเร็จรูปมาคือเฮาเดี๋ยวนี้เด้ ส่วนสิได้ฝ่ามือนี่ มาหยิบติดกันไว้ ได้คาศอกหยิบติดกันไว้ ผ้าห่อศพครึ่งหนึ่ง เอามาหยิบติดกันไว้ ส่วนว่าสิย้อมเป็นผ้าไตรได้ มันธรรมดาเด้ พวกเฮานี่มันสมบูรณ์แล้วเด้นี่ เรียกว่าสำเร็จเลยเด้นี่ จักบ่เนี่ย ในเรื่องของบุญนี่ก็ดี สำเร็จโดยบุญญาฤทธิ์ เพราะว่ามันทานมาหลาย มันก็เลยมามีความสำเร็จแบบนี้ เอาไปมาฮอดเลือกใส่ มันธรรมดาบ่ พระเณรเฮานี่เนาะ เฮ้ย ผ้าเนื้อนี่บ่ดี โอ้ย เอาผ้านี่ดอกเว้ย แม่นว่าซั่น เอามัสลิน โอ้ บ่เอา เอาซันฟอร์ไลท์ โอ้ เอาผ้าฝ้าย เลือกถิ่ม เลือกถิ่มเด้ บ่ธรรมดาเด้ จั่งซั่นแหล้ว แต่เขาเจ้ากว่าสิบวชได้ บ่แม่นของง่าย เสื้อสิเก็บผ้าได้แต่ละอันแต่ละอย่าง สารพัดผ้าที่เขาเจ้าหยิบใส่กัน บ่เป็นงามๆแบบนี้เด้อ บ่แม่นตอนเดียวกันแบบนี้ อยากว่า บ่แม่นเนื้อเดียวกันแบบนี้ จักหยาบ จักหยังแน่ล่ะ จักผ้าฝ้าย จักผ้าหมื่นๆ จักหยังแน่ เขาเจ้ามาหยิบตุ้มตุ้มยามใส่กัน เสื้อว่าสิเช็ดเป็นผ้าไตรจีวรหยังได้ นั่นแหละ จั่งว่าพวกเฮานั่น ถ้าสิพูดถึงความสมบูรณ์มูลพร้อม ในสถานที่แห่งนี้ สมบูรณ์เบิดทุกอย่าง บ่มีหยังขาดแคลนกันแล้วกันเนาะ อันนี้ก็พระเณร พวกบวชเข้ามาแล้วเด้ พวกเจ้าตั้งใจปฏิบัติเอาโลด แม่นบ่ ผ้าก็บ่อึด อาหารก็บ่อึด เจ็บไข้ได้ป่วยก็มีรถพาไป ไปแต่หม่องมันดีๆ บ่ให้รอพร้อมเนาะ ลัดไปหาคลินิกบ้าง ไปหาเอกชนบ้าง พุ้นน่ะ แต่กี้เขาเจ้า โอ้ย เป็นไข้มาลาเรียตายนำป่านำดงเนาะ สิย่างออกมาบ่ทันติ 70 80 กิโลอยู่ในป่าในเขาแหม อันนี้แล่นปึ้ง ชั่วโมงเดียวฮอดแล้ว มีคนติดต่อ บอกกูนั่งถ่าเอา ยิ่งกว่าพระราชาอีก แม่นบ่ซั่น นั่งถ่า เขาเอิ้น นั่นแหละ สะดวกแล้วเด้อ ให้มันคุ้มกับต่างๆ ที่เขาเจ้ามาให้การสนับสนุน ข้าวสารอาหารแห้งและอาหารเปียก อาหารน้ำ อาหารเหลว มีเบิด กาฟงกาแฟ น้ำส้มน้ำซ่า เป๊ปซี่ โค้กและสไปรท์ ตะกี้หากินยากแฮงเด้ ตะกี้นมมะลิเนาะ กระป๋องละบาท บุ้ย เชื่อสิได้กินธรรมดาบ่ แต่สินสิขึ้นราคาเท่าใดตัวบุ ก็สิพอปานกันละมั้ง บาท 2 บาทเนาะ นมกามะลิแหม นมกามะลิ นมกาหมีจั่งซี้แหม กระป๋องเดียวเณรเบิดวัด ต้มน้ำกาบักใหญ่ คนตุงเลงตุงเลงใส่กัน ส่วนว่าสิได้กินอยู่ธรรมดาบ่ จางโจกโอยโลอยู่ ปานนั้นก็ว่าแซ่บเพิ่นว่าเด้ อันนี้กาแฟกูก็สแต็กแม่งมื้อละ 10 พุ้นก็ยังได้ แต่กี้บ่ได้มีเด้กาแฟ มีนมก่อน จั่งมาค่อยมีโอวัลตินเนาะ จั่งซั้นแหล้ว สะดวกแล้ว เฮ็ดเอา เฮ็ดเอา ละกิเลสของไผของมันเลย ผู้บวชเข้ามาแล้ว เฮาบ่ได้บังคับให้ทำการทำงานใดๆ ทั้งสิ้น บวชเข้ามาแล้ว กิจในพุทธศาสนา กิจในการบรรพชาของเฮาเอง สองอย่างเท่านั้น คันธาธุระ ศึกษาเล่าเรียนคำสอนของพระพุทธเจ้า อ่านหนังสือพระไตรปิฎก อ่านพระวินัย วิปัสสนาธุระ ทำความรู้แจ้งเห็นจริงตามความเป็นจริง ในทุกข์ในสมุทัยในนิโรธ แล้วก็ในมรรคหนทางอันดับทุกข์ของเอง เฮ็ดให้แจ้งซึ่งพระนิพพาน สองอย่าง ส่วนการงานอื่นๆ โอ้ย ปะปะไปๆ ส่ำนั้นแหละ นั่นแหละ ข้อวัตรอื่นๆ ก็นิดๆ หน่อยๆ หนึ่งดอก อันส่วนรวม มีกวาดตาด ปัดตาด ถูศาลงศาลา หรือตั้งอาสนะ จั่งซี้ เฮาบ่ได้ให้ไปตั้งน้ำสั้น น้ำใส น้ำอิหยังปานนั้นเด้ เอาง่ายๆ เลยเด้นี่ น้ำขวดเดียว บ่ต้องเอาแก้วมา มันยาก อีลุงตุงนัง ปากก็มี เทลงโลด เนาะ จั่งซั้นตั๊ว บ่ต้องหาแก้วหาหยังมารอง มารับ มากระถงกระโถน เดี๋ยวก็แก้วลายนั่น แก้วลายนี่ มีฝาปิด เล่นลวดเล่นลาย ราคาน้อย ราคามาก โอ้ย เฮาเห็นเบิ่งๆ อยู่นั่น กระถงกระโถน ฝาบาตรไผ ฝาบาตรมัน สันแล้วได้มันเศษก็เทลงไปในหั่น ก็เอาไปล้างตั๊วบัดนี้เนาะ นั่นแหละ มีพวกภิกษุสามเณรบวชเข้ามาแล้ว บ่ได้ให้ไปเฮ็ดเวียกหยังดอก มันก็มีเล็กๆ น้อยๆ บ่พอสิเมื่อยย้อนดอก เขาละบ่แม่นว่าตลอดซ้ำ แม่นบ่ล่ะ นั่นแหละ ทำนิพพานให้แจ้งในปัจจุบันโลด ได้โอกาสแล้ว เฮาบ่ได้ไปลำบากทางใด ไฟ น้ำ อยู่ในโตเบิดโลด อิหยังก็เลย ห้องน้ำก็อยู่ในห้องนอน ทุกอย่างสะดวกสบายเบิดทุกอย่างแล้ว คือให้เต็มที่แล้ว เพราะว่าหยัง เฮาเคยลำบากมาก่อน เฮาเลยบ่อยากให้ผู้ใดลำบาก แล้วสมัยเป็นเณร เอ้ย ไปกับหลวงปู่เฒ่า พาไปทุกข์ไปยากคือหยังนี่เด้ จักหลวงปู่ใดแน่ล่ะ บ่รู้จัก จื่อก็บ่ได้ จักไผ หลวงปู่ หลวงพ่อเฒ่าๆ หลวงพ่อหนุ่มๆ ก็มีอยู่หั่น หนุ่มสี่ห้า นี่หนุ่ม 50 แล้ว หนุ่ม 50 แล้ว ตอนเฮาเณรน้อยเนาะ 13 14 15 16 17 18 นี่ 5 ปีกว่าๆ ตายล่ะ เรียนหนังสือพร้อม เรียนหนังสือพร้อม บ่ได้เป็นจั่งซี้เด้ ย่างเอาเด้ ห่าลางเทื่อก็เลย มันบ่ทันรถ นั่นแหละ หลายอย่าง สิว่าสิได้ไปสวดอันศพแต่ละเทื่อ ซองละ 5 บาท 10 บาท จั่งหลายคักก็ได้ 10 บาท เนาะ เณรอยู่ในหั่นต้องเท่าใดวะ 200 300 เลี่ยนๆ เว้ย ก็อาศัยความขยันแน่ พยายามแน่ เป็นภารโรง เป็นภารโรงบ่ได้เสียค่าเทอมเลย ค่าเทอมมัน 200 ต้องอดเอาแน่เลย นั่นแหละ นั่นคือเฮาเห็นความทุกข์ยากของเฮาอันหนึ่ง เวลาไปสวดศพจั่งซี้ บางทีเขาเจ้าบ่ไป ไปแทนเนี่ย ไปแล้วเนาะ หลายอย่าง แล้วก็เวลาออกป่าบัดนี้ ย่างเอาล้วนๆ เด้อ นอกจากว่าเปิดเทอมเด้อ เพิ่นจั่งไปบิน เพิ่นจั่งเอาเงินมาให้ค่ารถมา จักเอามาทางใด หลวงพ่อ หลวงปู่ หลวงตา มื้อนั้นก็ดี เพิ่นเอามาให้ดอก 200 300 โอ้ มันบ่ได้แพงดอกตะกี้ ได้บิณฑบาต ได้แต่ข้าวเปล่า อย่างเก่งก็หมากเขียบกับกล้วย บ่ธรรมดาเด้ หมากเขียบ ถ้ามันยามนั้นแน่นอน กับกล้วย กล้วยเนี่ย มีหลายอยู่ กล้วยอีออม มะนีพ่อง พวกนั้นแหละ หมากสีดาแดง มันได้กินกับข้าว จั่งซั้นตั๊ว บางทีเขาเจ้าก็คั่วหมากบก ใส่ถุงห่ออันใบตองมาเด้ บางคนเขาเจ้าก็ตำแจ่วปลาแดกมา คนมันหิวบ่จักบ่ มันสิรวบสวบโลดเด้ หลวงพ่อนั่นก็ว่าฝ่ามือใส่กกหูอีก โป้ว่ามึงสิสแตกแม่งไปหยังบาดเดียว เอาไปมันสุกซะก่อน ก็ให้เฮาไปดังไฟอีกแหม เอาเฮาไปดังไฟ หมกปิ้งปลาแดกให้อยู่หั่นแหล้ว ธรรมดาบ่ อันนี้มีผู้เอามาถวาย จักว่าอยู่นี่ มีเบิดซุแนว หอยแครงแมลงภู่ ต้มยำ โอ้ ไล่บ่ถืก มันหลายโพดเนาะ จั่งว่าเฮ็ดเอาโลด ฝึกหัดปฏิบัติเอาโลด กาฟงกาแฟ กินแม่นมื้อพุ้นละสี่ห้าซองแต่ละมื้อเนาะ กินแล้วไปนอน บ่แม่นได้ว่าจะไปเดินจงกรม ซ่องเซาะ ซ่องเซาะอยู่เด้อ เนี่ย ลำบาก ต่อมามีความกล้า มีความนั่น ไปผู้เดียวจั่งซี้ก็ไปเด้บัดนี้ บัดเขาซี้หม่องให้พักนั่นน่ะ คือเขาเจ้าบ่ได้หัวซ่ากันเด้ มาอ่านเบิ่ง เฮาเข้าไป เวลาเฮาเข้าไปเจอหมู่บ้าน เขาเจ้าก็ถาม มาแต่ไส มาแต่วัดนั่นวัดนี่ เอ้ย จักมาหยัง โอ้ มันค่ำแล้ว ผมจะขออาบ มาสรงน้ำแหน่ ขอนอนแหน่ พุ้น ซี้ไป ซี้ไปเลยเด้ ซี้แบบบ่มีความรับผิดชอบ มีความปัดป้ายเด้ จักว่า ซี้ไปทั่วเด้ แต่ว่าเฮาก็ซื่อ ซี้ให้กูนอนนี่กูก็ไป ศาลามันฮ้าง มันโยกลงแล้ว แต่มุงสังกะสี แป้นนี่ยังบ่ มะเร็งเคียงคางเบิดแล้ว ถ้ากูสินอนก็นอนแม่มึงนี่เนาะ ที่ดินนี่นะวะ นั่นแหละก็จั่งซั้นน่ะ ไปแต่ละหม่อง นั่นแหละ บ่ได้สบายแบบนี้เด้อ หมู่ภิกษุสามเณรเฮา ไปผู้เดียว ไปสองก็ถืกคือกัน ไปกับหมู่หลวงปู่หลวงตาเพิ่นก็ดี ก็ถืก เขาก็ว่าแบบเดียวกันนั่นแหละ เขาบ่ได้สนใจ โอ้ เฮาก็เข้าใจความลำบากหลายอย่าง บางหม่องก็ฮอดบ่มีผู้ใส่บาตร ห่วย บ่ใส่ก็เก็บ เพิ่นก็ออกจั่ว เก็บเอาอันยอดผักกฐินนี่ล่ะเฮา ว่าซั่น นะ ยอดผักกฐิน ผักเกษตร ทางนั้น ทางหมู่บ้านเอิ้น ทางนั้นเขาจะเอิ้นแบบนั้น บ่แม่นเกษตรน้ำ เขาเอิ้นผักเกษตร คือผักกฐินนั่นแหละ เก็บเอา มีหยังกินได้ ล่าวแม่งเบิด เครือส้มลม ใบส้มลม นำไปเบิด นั่นแหละ เอาไปก็ไม่หยังกันแล้วกินเลยบัด ถวาย เฮ็ดถวายเพิ่นแล้วก็กิน กินนี่ละเฮา ว่าซั่น อาหารทิพย์ อาหารทิพย์ ธรรมดาบ่ เฮ้ย หลวงพ่อก็ คนบ่มีบารมีเป็นซั่นแหละ อาหารทิพย์ว่าซั่น ผัก เฮากินใบไม้นี่แหละ แต่ว่าพระสินเจ้ารู้จักอาหารทิพย์แล้วบ่บัดนี้ ใบไม้ แต่เดือนเมษา พฤษภาค่อยไปแหน่หน่อย มีหมากโบ้ง กินหมากโบ้ง ติดแข้วเป็นเขิบ เป็นเขิบเบิด มันสิตาย มันกินมันเปลือกมันเด้ มันธรรมดาเด้ หมากโบ้ง กินแหละ กินหลายก็บ่ได้ เจ็บท้อง แซ่บหวาน เป็นได้อาหารอันป่าหิมพานต์ได้เฮาว่าซั่น เอ้ย แต่ว่าก็ม่วนนั่นแหละ หลายอย่าง มันไปพ้อหนองน้ำ หนองนี้ก็ต้องเอากาไปตักขึ้นมาแล้วก็ใส่ผ้ากรองน้ำอีก ต้มซะก่อน นั่นแหละ จั่งซั้นแหละ ทั้งเบิดคือ ตอนเฮาเป็นเณร เฮาก็อุปัฏฐากหมู่พระสงฆ์องค์เจ้า นี่แหละคืออานิสงส์การอุปัฏฐาก เข้าใจบ่ล่ะ บ่แม่นอยู่ซื่อๆ เฮาสิมีผู้มาเฮ็ดนำเฮาเลยเด้ เฮาเคยเฮ็ดไว้ก่อนเบิด แต่เฮาบ่รู้อานิสงส์มันดอกตอนนั้น เฮาก็มารู้ตอนนี้แหละ เข้าใจบ่ล่ะ นั่นแหละ จั่งว่าฝึกหัดพระเณรอุปัฏฐากหมู่ภิกษุสงฆ์แหน่ เฮ็ดนำคนเฒ่าคนแก่แหน่ตั๊ว อย่าลืมเด้ ใกล้คนเฒ่าเฝ้านรก ใกล้คนเฒ่าเฝ้าสวรรค์ อย่าไปทำความสนิทชิดเชื้อ อย่าไปตีสนิท อย่าไปลึง อย่าไปทะลึ่ง เข้าใจบ่ล่ะ เฮ็ดไปโลด มันยังมีอานิสงส์เองดอก แต่เป็นเด็กน้อย 4 ปี 5 ปี ประมาณนั้นแหละ ก็ยังไปยัด ไปเกี่ยวหญ้ามาให้เพิ่น เกี่ยวหญ้า ตัดไม้ไผ่ เอาปอไปแช่น้ำ ลอกปอ ตีปอ สางหญ้า เอามาให้หลวงปู่เพิ่น ตุมุง กับไผหญ้าเป็นตาพุ่นเด้ล่ะ เพิ่นสอนให้ เอาน้ำมาก็อมเป่าปูด ปูด แล้วก็ซอกดึงอยู่หั่นแหล้ว ฟันเสือกก็เป็นเด้อ เสือกปอเด้ สายสิญจน์หักก็เกิดจักปุ๊บปุ๊บ ลอกปอก็เหม็นเหม็นดอก หาเน่ามัน ซั่นแหล้ว ไม้ลำปอที่ลอกออกแล้ว มันแห้งคักๆ แล้วก็เอาไว้ถ้าจุดเด้ล่ะ เฮ็ดเป็นมัดส่ำแขนส่ำแขนนี่แหละ จุดเป็นทาง มันบ่มีเทียนเด้ มันธรรมดาเด้ นั่นแหละ หลายอย่างอยู่ เฮ็ดนำพุ้นล่ะ เฮาก็เฮ็ดมาแต่พุ้นแหละ ต่อมาก็มาเฮ็ดนำพระทั่วไปนั่นแหละ ที่แล่นเก็บดอกไม้ เดินเก็บดอกไม้มา ทุกวันพระเฮาแล่นเก็บดอกไม้เด้ บักหลายพุ้นเด้ บ่แม่นน้อยๆ องค์เด้ 10 กว่าพุ้นเด้ เก็บดอกไม้ใส่ขันให้เขาเจ้า ย้ายๆๆๆ ไปตามนั้น ยามเช้ายามแลงพร้อม อันนั้นแหละ แล้วก็ฝึกหัดให้เฮ็ด ที่เฮามีจั่งซี้ครับ เพราะว่าเฮาเฮ็ดนำเขาเจ้าก่อน แม่นอยู่ซื่อๆ สิคนมาเฮ็ดนำเด้ ล้างบาตรล้างหยังเฮ็ดเป็นเบิดแล้วแหละ ตั้งแต่กี้มันบ่ได้มีสีสเปรย์พ่นแบบนี้เด้ เผาบาตร เผาบ่เป็นก็แตกเด้ สิบอกให้เด้อ บาตรเหล็กเด้อแต่กี้ หาลางเทื่อเฮาบ่รู้จัก ไปเอาไม้ไผ่อันที่มันนั่นนะ ระเบิดตู้ พุ้นฟงขึ้นบักไกล บ้องไม้ไผ่มันแตก เข้าใจบ่ล่ะ มันแตกปุ้งพุ้นเด้ บาตรก็จะฟงไปพุ้น โอ้ย หลายอย่างดอก นั่นแหละ จั่งว่าเคยข้อวัตรปฏิบัติ เฮ็ดกับครูบาอาจารย์ ถือว่าครูบาอาจารย์เบิดนั่นแหละ แต่เป็นเณรเฮาก็บวชมหานิกายนั่นแหละ จักว่าล่ะ ก็บ่เรียนนำ นักธรรมบาลีเบลอ เรียนแบ่งสั้นน่ะ บ่จบหยังดอก ก็เรียนไป ส่วนภาวนาก็มีลึกลับมาเรื่อยๆ อยู่ดอก บ่แม่นว่าบ่เฮ็ด หังมึนเด้ อ่านเบิ่งอันนั้นอันนี้ กสิณจั่งซั้นกสิณจั่งซี้ ตะกี้บ่ได้จักหยังดอก ก็เฮ็ดไปตามนั้นแหละ เฮ็ดไปเฮ็ดมา เอ้า ลึกลับ เฮ็ดอยู่ผู้เดียวนั่นแหละ ให้ว่าล่ะ แล้วตอนเรียนก็เฮ็ดอยู่ หากบ่แม่นว่าเฮ็ดแบบเหมือนกับปิดเทอม ถ้าปิดเทอมไปเฮ็ดเต็มที่เลยเด้ ต้องเป็นว่าฮอดเวลาเฮาสิปิดเทอมนี่ น้อยนักน้อยหนาเด้ สิได้กลับบ้าน กลับคราวเดียวหนีโลด มันทั้งมีพระผู้ใหญ่ พระผู้เฒ่า มาเอิ้นเอาโลด จั่วๆ ไปเฮาโลด ไปโลดเด้ จักแม่นไผ ไปเลย ไปกับอุ้มยุงอ้อมยามของเพิ่น เฮาแบกเอาโลดเด้ บ่ได้ดีปานนี้เด้ อันเครื่องบริขารต่างๆ ที่เขาเจ้าไปธุดงค์ ผ้าอาบน้ำหยาบๆ หนาๆ หางเทื่อก็กระสอบป่านแม่ตาสิน กระสอบป่านไม่หยิบเอาเด้ พาย มันก็พายเหวี่ยงข้างนี้ เหวี่ยงข้างนี้ ตูมนุมตูมนุมไป ธรรมดาบ่ แต่เฮาย่างบ่ทันก็ด่าเฮาตั๊ว มึงเห็นแม่งหยังอยู่ สุดท้ายเด็กน้อยส่ำนี้แล่นออกหน้าก็ได้ตั๊ว ว่าเด้บัดนี้ หางเทื่อก็แกล้งมันเด้ เพิ่นเซาเมื่อยเนาะ แล่นไปเลย โอ้ย แล่นไปตายแม่งทั้งนั้นเด้บัดนี้ เอ้า ว่าแล่นออกหน้า บ่เฮ็ดใส่กูดอก ว่าได้บัดนี้ ก็ฮู้จักอยู่ตั๊วว่าเฮ็ดใส่ว่ะ มาทำไม ว่าซั่น โอ้ แพ้มันเฮานี่ว่าเด้ นั่นแหละ หลายอย่าง ที่เฮ็ดมา อุปัฏฐาก ซักผ้า ย้อมผ้า โอ้ เบิดทุกอย่างนั่นแหละ พับผ้าบ่ถืกก็ถืกด่าอีก พับผ้า หลายแบบอยู่ดอก นั่นแหละคืออานิสงส์ที่พวกเฮาเฮ็ดมา พวกนี้บ่ทันได้นั่นปานใดดอก นั่นแหละ แต่ว่าคือมาเอาหม่องมันสำเร็จโลด ก็เลยว่าพวกเจ้าเอายอดมันโลด ด้านอาหารเฮาก็ทานมามากแล้ว ด้านเงิน ด้านซ่อยเหลือ ด้านต่างๆ เฮาก็เฮ็ดมาเผื่อไว้เบิดทุกคนแล้วนะ พวกเฮานี่มาเอายอดเอาผลมันเลย เหมือนทุกๆ คนที่มาจั่งนี้แหละ ฝึกหัดปฏิบัติเอาก็คือว่าเอายอดมันเลยเด้ แต่แค่ว่าทรงอารมณ์มันเป็นกุศล จับจุดอุณาโลมหรือในลมหายใจนั่นแหละ เฮ็ดอยู่แค่นี้จนตาย บ่ต้องไปคิดหาอย่างอื่นอีก อยากว่าล่ะ เฮ็ดอยู่แค่นี้นั่นแหละ ตั้งแต่กี้เฮาก็มักเห็นนั่นเห็นนี่ เบิ่งนั่นเบิ่งนี่ก็ปล่อย อยากรู้ซ้ำแหม พยายามให้รู้ให้ได้ซ้ำแหม นั่นแหละ บัดนี้รู้เข้าไปแล้วมันเกิดกลายเป็นหลง เกิดกลายเป็นทางผิด ทางบ่ถูกนะ ก็เลยน้อมประสบการณ์ต่างๆ มา จนว่าหลวงตาพุ้นล่ะ ลัดขั้นตอนมา จนฮอดปี 44 45 ปี 45 45 46 47 ไปเรื่อยน่ะ หลวงตาจั่งมาสอนเอา สอนก็สอน บอกแนวหนึ่งมันเฮ็ดแนวหนึ่ง ต้องสอนดักเด้ เพิ่นเฮ็ดกับเฮา บอกแนวนี้มันจั่งสิเฮ็ดแบบนี้เด้ ถ้าบอกแบบนี้ตรงๆ ว่าให้เฮ็ดแบบนี้ บ่เฮ็ดเด้ มันจะไปเฮ็ดแนวใหม่ อย่างนั้น เพิ่นเก่งอีหลีเด้หลวงตา บ่ซั่นสิยอมขนาดบ่ ผู้ใดมาอ้างครูบาอาจารย์ บ่ได้ยอมรับ คือจักว่าล่ะ ยอมรับหลวงตา บ่ยอม หากบ่แม่นว่าบ่เคารพเด้ เคารพอยู่ มันคนละแบบกัน มันก็มีผู้แพ้ตั๊ว ผู้หนึ่งตั๊วเฮาคนเนาะ ผู้ยอมให้นะ อันอื่นๆ ก็เคารพอยู่ บ่แม่นว่ายอมให้ นั่นแหละ บอกแนวหนึ่งมันเฮ็ดแนวหนึ่ง บอกแนวมันสิบ่เฮ็ดนั่นแหละ แต่มันเฮ็ด ตั้งแต่จุดหมายให้มันเฮ็ดแนวนี้ อยากว่า เบิ่ง คือจั่งเวลาเห็นนิมิตนั่น เห็นนิมิตนี่จั่งซี้ แล้วเพิ่นก็สอนให้เฮานั่น ท้าทาย ดูถูก ให้ไปเฮ็ด บ่มีปัญญา ไปจั่งซี้เด้ ถ้าเฮ็ดบ่ได้อย่ามาเหยียบวัดกูอีก ไปจั่งซี้เด้ ตาย เฮ็ดจั่งใด๋ล่ะ ได้เบิดซุแนววัดนี่ ว่าสิเว้าว่าเอียกว่าซั่น โอ้ย เนาะ ผู้หนึ่งไปเฮ็ดแทบตาย นั่นแหละ จั่งมาฮู้ ถ้ามึงออกจากลมหายใจ มึงก็แค่ย้ายที่ทุกข์ว่าซั่น มันยอมเลย มันแม่นของเพิ่นแหม ถ้ามึงออกจากลมหายใจ มึงก็แค่ย้ายที่ทุกข์เด้อ แล้วก็บ่ต้องตามลมอีก ให้มันม่วนๆ อยู่ในโพรงจมูก อยู่ในหูดังมึงนั่นแหละ นี่ อย่าตามลมลงคอลงท้อง บ่ต้องพอง บ่ต้องยุบ บ่ต้องตามออกใดๆ ทั้งสิ้น มึงรู้สึกอยู่นี่ เฮาก็ มันบ่ได้รู้สึกแต่อยู่นี่เด้ล่ะ มันหน่วงๆ อยู่พี้ก็มี นั่น เพิ่นก็บ่ว่าเด้ เพราะเป็นผลของจิตตั้งมั่นแล้ว หน่วงอยู่พี้ หางเทื่อมันก็ขึ้นมาพี้เด้ ความรู้สึกอันนี้ หางเทื่อมันก็มาอยู่นี่ โล่งๆ โปร่งๆ เด้ เท่านั้นหนึ่งเด้ เฮ็ดอยู่ส่ำนั้นแหละ ว่าซั่น จั่งซั่นแหละ ก็จั่งเลยบอกว่า พวกเฮามาเอายอดมันโลด เฮ็ดเอาส่ำนี้ล่ะ อันอื่นๆ เฮาก็บ่เอาตัวเองวัดมาตรฐานดอก แต่ว่าที่รู้ที่เห็นที่เป็นนั่นนั่นนี่นี่มาสารพัด ในการเห็นสวรรค์เห็นนรก ในการถอดกายทิพย์ออกจากกายเนื้อมื้อนี้ เฮ็ดมาเบิดแล้ว แค่สนุกสนานไปซื่อๆ นั่นแหละ มโนมยิทธินี่ บ่แม่นแบบเฮาจินตนาการเอาซะก่อนแบบ หรือในลักษณะจำภาพแบบกสิณเด้ อันต้นจริงมันนั่นน่ะ ย่างถอดออกเลยนี่ ย่างออกจากเจ้าของก็เหลียวเบิ่งเจ้าของได้ ผู้เด้ เวลาสิไปทางใดก็แค่อยากไปหั่น มีจุดหมายว่าไป มันก็ลอยไปโลดเด้ นั่นแหล้ว ไปสู้กับพวกพญานาค เข้าไปสู้บ่ได้ติ ก็หลวงตาได้นำไปเอา ว่าซั่นสิยอมสิย้านคักบ่อีพ่อใหญ่อันนี้ หยิบคอจั่งซี้ล่ะมา เอามาซุบลงไว้ ก็บ่เว้ากัน มื้อใหม่ไปอีก วางจิตแบบนี้ แบบนี้ ต้องวางจิตเป็นอุเบกขาแบบนี้ แบบนี้นะ มื้อใหม่ไปอีก ไปเสือกอีอันนมงามติ ไปบ่ายนมเขาติ มันงามไปอีนางนาค มันก็บ่ายตั๊วเนาะ ของคนอยากเอาอยู่แหม เนาะ ตาสิน สู้เขาบ่ได้อีก หยิบมาอีก ธรรมดาว่ะ นั่นแหละ มันทันเห็นโทษหยังดอก แต่ว่ามันเฮ็ดได้ซื่อๆ ตอนนั้น เรียกว่าผู้ใดทรงฌานเป็น กับอาศัยกสิณต่างๆ อาศัยฤทธิ์เดชต่างๆ แต่กสิณซอยแบบนี้แบบนี้ แต่กี้เฮาน้อมใส่บ่ทันเป็นเด้ เพิ่นให้ไปฝึก เพิ่นว่าไปฝึกใส่เฮ็ดกับผู้นั้นผู้นี้เด้ เพิ่นว่า อุ้ย เฮ็ดจั่งซั้นจั่งซี้ มันเฮ็ดเป็นแม่งบ่เดี๋ยวนี้จั่งซี้เด้ ไปฝึก กสิณแสงสว่าง ใช้อำนาจจิต หมายว่าจิตมันตั้งมั่นแล้ว แค่นึกมันสิเป็นแบบนี้ แต่ว่าเพิ่นบ่ได้บอกแนวใช้เด้ เฮาไปฝึกให้มันเป็นซื่อๆ เด้ บาดเข้าสู่สถานการณ์จริงจั่งฮู้จักแนวใช้ จักว่าล่ะ นั่นแหละ กสิณดินเป็นแบบนี้ บังกายก็ได้ พวกกสิณน้ำเป็นแบบนี้ กสิณลมเป็นแบบนี้ กสิณนี่ๆ นั่นแหละ ไปเฮ็ด แต่เฮ็ดบ่ได้ก็มา มานี่ก็บ่ให้ขี่รถพร้อม บ่ให้ย่างพร้อม เฮ็ดจั่งใดมาซั่น พระจุ้ย ขี่เครื่องบินซั่นแหล้ว ไผสิไปมีเครื่องบินอยู่ในป่าหั่นเนาะ บ่ให้ย่างมา บ่ให้ขึ้นรถมา อ้าว มันก็บ่มีหม่องลอยน้ำไปเด้ล่ะหม่องหั่นเนาะ ถ้ามันมีน้ำก็ลอยไปอยู่นั่นแหล้ว มันบ่มีห้วยไปจอดวัดเพิ่นเลย เสร็จแล้วเฮ็ดจั่งใดซั่น เอิ้นใส่เฮลิคอปเตอร์มันก็บ่เห็นจักเทื่อ ขี่เครื่องบินเอาแล้ว แล้วแต่สิยากหยังวะ จั่งซั่นแหล้ว แต่ว่ามันอยากสร้างสรรค์นี่มัน อุ้ย เวอะเลยเด้ บ่ธรรมดาเด้ อันนี้เวอะออกเบิดเลย เป็นอีหยังที่โล่งที่สุด เป็นอีหยังที่บอกบ่ถูกแหม เอ้า ธรรมดาบ่ คือมันละความยึด นะ เป็นจั่งซั้นล่ะ มันละนี่มันบ่แม่นเฮาตั้งเจตนาหรือตั้งใจสิละมัน มันจักมันบอกบ่ถูก สิเรียงลำดับมันก็เรียงบ่ถูก มันเป็นชุลมุนซะไป มันบอกบ่ถูก จักอีหยังกันแน่ล่ะ ก็สิคิดจั่งซั้น มันบ่คิดเลย มันถิ่มความคิดออกเลย มันสิบ่สงสัยหยังอีกเลย นั่นแหละ หลายอย่างก็ดอก ส่วนผู้ใดภาวนาไป เห็นสภาวะ หรือปรากฏการณ์ต่างๆ ที่มันเกิดขึ้น สิเทียบอย่างหนึ่งให้ฟัง เฮาขึ้นต้นไม้ เดี๋ยวก็มีงาน้อย งาใหญ่ งานั่น งานี่ มีผลหมากรากไม้นำงา จุดยอดของเฮาคือเฮาถึงยอดมัน พวกติดขัด จักว่าพวกติดขัด พวกสงสัยนั่นนี่นั่นน่ะ เหมือนกับว่าเฮาขึ้นไปในงาหนึ่ง มีงาแยกไป เอ๊ะ มันหยังนอนี่ แล้วไปค้างอยู่งานั่นแหละ เพราะว่าอยากไปพิสูจน์ อยากไปว่าสงสัยว่ามันหยัง ก็เลยไต่ไปนำงานี่ เลยค้างคาอยู่หม่องหั่น ถิ่มบ่เป็นเด้ จักว่านี่ แต่ว่าถิ่มจุดนี้ได้แล้ว ไปอีก ไปฝึกงาที่สอง ไปอีกก้าวหนึ่งสองก้าวขึ้นไปอีกจักหน่อย ก็ไปค้างอยู่นี่ ก็ยังบอกแล้วแต่ละคน ภาวนาเห็นหยังรู้หยังก็ซ่าง สภาวะปรากฏการณ์หยังก็ซ่าง อย่านำเข้ามาคิดนะ ยอดของมันคือความสงบนิ่ง โดยบ่มีความคิดหยัง ทั้งๆ ที่ฮู้นั่นเห็นนี่ ได้ยินเสียงก็ซ่าง ได้กลิ่นก็ซ่าง หรือมันสิแสดงภาพนิมิตแบบใดก็ซ่าง ปรากฏเกิดขึ้น อย่านำมาคิดแหม นิ่งโดยการทำความรู้สึกตัวนั่นแหละ จั่งว่าให้ จะไปเอาอันนั้นอันนี้มาคิด สงสัยนั่นสงสัยนี่ มันก็คาอยู่ในหั่นแหละ เกิดชาติใดไปภาวนาไปสงสัยอยู่หม่องเก่า คาอยู่หม่องเก่านั่นแหละ จักว่าล่ะ มันก็บ่ฮอดยอดจักเทื่อล่ะ ปีนกกไม้น่ะ คือเฮาขึ้นกกไม้นั่นแหละ มันก็ต้องมีงานั่นงานี่เป็นธรรมดาเนาะ เฮาปีนขึ้นไป ปีนขึ้นไป แต่เฮาบ่ได้สนใจเลย มันก็ปีนขึ้นไป จึ๊กอยู่ตรงยอดมันเลยบัดนี้ เฮาก็เห็นสิ่งต่างๆ เคลื่อนไหว คือเฮาขึ้นอยู่ที่สูงเทิงปลายไม้น่ะ มีงัวแล่นมา มีควายแล่นมา มีคนย่างมา มีคนเลี้ยงงัวเลี้ยงควาย มีนั่นมีนี่ เฮาก็เหลียวเบิ่งซื่อๆ ได้ยินซื่อๆ อันนี้บ่ทันถึงไหนซ้ำ บ่ทันถึงยอดซ้ำ ไปค้างไปคาความสงสัย ไปคาอยู่นำง่ามไม้นี่แหละ เห็นบ่ล่ะ จั่งซั้นล่ะ โอ้ อันนี้แม่นหยังวะ อันนั้นแม่นหยังวะ นั่นแหละความสงสัย เพิ่นเอิ้น ถ้าภาษาดังเพิ่นเอิ้นนิวรณ์ นิวรณ์แปลว่ากังวล กังวลเรื่องนั้น กังวลเรื่องนี้ ผิดถูกร้ายดี อิหยังกันแน่ อยากไปฮู้จักซื่อมัน อยากไปสรุปผลมัน ถิ่มให้เบิด ถิ่มให้เบิด ยังว่าอยู่ มันบ่มีอิหยังเลย แต่ธรรมชาติร่างกายเฮา เฮาบ่ได้อยากถิ่ม เฮาบ่อยากแก่ มันก็ยังแก่ไปเรื่อย ชราไปเรื่อย แม่นบ่ เฮาบ่อยากหิว มันก็ยังหิว เฮาบ่อยากร้อน บ่อยากหนาว มันก็ยังร้อน ยังหนาวไปของโดยธรรมชาติของมันนะ เฮาบ่ได้อยากตายเด้ล่ะบาดนี้เนาะ มันก็ยังเดินทางไปสู่ความแก่ชราและตายแน่ ขึ้นต้นไม้เฮาก็ขึ้นไปโลด ฮอดยอดปึ๊กพุ้น ขึ้นไปนั่งโคโมอยู่ปลายมันพุ้น ปลายมันคือความสงบ จักว่าล่ะ สงบคือบ่นำสิ่งนั้นสิ่งนี้เข้ามาคิด ทั้งๆ ที่มีเสียงอึกทึกคึกโครม ทั้งๆ ที่มีนั่นมีนี่ เห็นนั่นเห็นนี่ ได้กินนั่นได้กินนี่ ปรากฏกาย ปรากฏการณ์นั่นน่ะ ต่างๆ ที่มันเกิดขึ้น ภาพภายใน จั่งซี้ จะว่ามืนตาแน่ ทำสมาธิน่ะ บ่แม่นหลับตาดอก บาดหลับก็หลับ เฮ็ดเอาบาดนอนก็ได้ บาดมืนก็มืนไปนั่นแหละ สลับกันไปสลับกันมาตั๊ว อย่าไปนำสิ่งที่สงสัยเอามาคิดแหม มันเข้าใจง่ายๆ หนึ่งเด้ อันคำว่าปีนต้นไม้นี่ ขึ้นไปนั่งถ่าอยู่ยอดโลด แต่ว่าต้องไปสนใจสิ่งรอบข้างที่มันเกิดขึ้น เห็นบ่ เฮากำลังปีนไป บางทีมีเหลือบบินมาจับแข้งจับขางอแงงอแงงเฮานี่ บ่ต้องไปสนใจ ปีนขึ้นไปโลด เดี๋ยวมันก็บินมาถึงเอง หรือมีง่าไม้ง่านั่นง่านี่ เป็น คือว่ามีกิ้งก่า มีบ่าง หรือมีกระแตกระรอกค้างอยู่นำง่าไม้นั่น ก็สิไปจับมันเฮ็ดหยัง ก็สิไปอยากฮู้มันว่าหยัง มันเป็นหยัง เป็นมาจั่งใดแบบใด ปีนขึ้นไปจนว่าฮอดยอดมัน ทำความสงบนิ่งอยู่จั่งซั้นแหละ แล้วก็มันสิเห็นทุกสิ่งทุกอย่างเคลื่อนไหวเองดอก อันนี้มันบ่สงบนิ่ง มันเคลื่อนไหวไปตามสิ่งที่เห็น เข้าใจบ่นี่ ได้ยินไปนำ เห็นนั่นไปนี่ เลยคา เลยกอดกกไม้อยู่หั่น ก็เลยพุ้นไปสงสัยดอก เอ้า มันหยังวะ คือเป็นแนวนั้นน่ะ พุ้น ลืมยอด ลืมกระดึบกระดึบขึ้นไปเรื่อย เห็นบ่ล่ะ มันเลยลัง เรื่องนิวรณ์ กามฉันทะ หรือกามนิวรณ์นั่นแหละ มีความสงสัยใคร่อยากรู้ในรูปในร่าง ในรูปในรสในกลิ่นในเสียง มันหยังกันแน่วะ เห็นบ่ล่ะ นั่นแหล้ว สงสัย วิจิกิจฉา บาดนี้ บางทีก็บ่รู้ บ่ได้คำตอบ หรืออันใดหนึ่ง เกิดความเซื่องซึมตั๊ว อุทธัจจะกุกกุจจะ ถ้าว่าภาษาบาลีนั่นน่ะ แล้วกูสิบ่มีวาสนา กูคือบ่สงบ ท้อแท้ตั๊ว บัดนี้ อุทธัจจะกุกกุจจะ จักบ่ล่ะ เมื่อนั้นก็เกิดปฏิฆะ บ่พอใจอันนั้น บ่พอใจอันนี้ตั๊ว บัดนี้ เห็นบ่ล่ะ แล้วปฏิฆะ บ่พอใจ นั่นแหละจั่งว่าอย่าไปสนใจ เพราะฉะนั้นว่าเกาะลมไว้ เกาะลมไว้ ยึดลมไว้ เกิดหยังขึ้นก็ซ่าง บ่เข้าใจว่าเขาว่าเกิดหยังขึ้นก็ซ่าง มันสิเป็นอิหยังก็ตาม อยู่กับลมหายใจหนึ่ง อยู่กับความรู้สึกในกายหนึ่ง เข้าใจบ่นี่ บางคนมันตัวนี้บ่ขึ้น นั่นบ่ขึ้น อยู่กับลมเลย ลมเย็นอยู่ในโพรงจมูก บางคนถ้าว่ามันมาอยู่อุณาโลมแล้วก็อยู่นี่ บางคนมันหน่วงๆ บนหัวก็อยู่บนหัว บางคนมันมีความรู้สึกอยู่ในกาย เย็นอิ่มเอิบอยู่ในกาย ก็อยู่ในระหว่างท่ามกลางอก อยู่จั่งซี้ มันเคลื่อนมาหัว รู้อยู่หัว รู้สึกตัวนี่ละ บ่แม่นหยัง จิตหนึ่งจุดหนึ่ง บางคนก็อยู่กลางหน้าผาก บางคนก็มันก็เป็นนิ่มเย็นลึกๆ เข้าไปตรงกลางระหว่างสมอง ก็แล้วแต่มันสิ แต่ว่าอย่าออกจากกาย ถ้าเฮาใช้ความคิดออกจากกายเมื่อไหร่ เท่ากับเราย้ายที่ทุกข์ ย้ายภพที่เกิดใหม่ทันที เฮาไปสงสัยอันใหม่ที่มันปรากฏการณ์ขึ้นมาครับ อุ้ย มันหลายคือหยังเด้ มันธรรมดาเด้ อันซ้ำอันเห็นป๊อบแป๊บๆ เข้าหลอดเข้าแหล่เล็กๆ น้อยๆ ก็ยังถิ่มยังปล่อยบ่ได้แหม นั่นแล้ว เฮาไปเฮ็ดมาอยู่ผู้เดียวนี่สารพัดเด้ บ่ธรรมดาเด้ โอ้ ถ้าสิเก็บทุกเรื่องราว ถ้าสิเก็บทุกสี ทุกเสียง ทุกกลิ่น ทุกภาพ ทุกเรื่องราวมาใส่ใจนี่เป็นบ้าเลยล่ะ นั่นแหละ จั่งว่ายึดลมไว้ ยึดอุณาโลมไว้ ลมกับอุณาโลมไว้ ถ้าอุณาโลมขึ้น หรือความนิ่มนวลบนหัวขึ้น ก็อยู่กับมัน คือหลวงพ่อเยื้อนเพิ่นสอนกรรมฐานน้ำเย็น เพิ่นเอาความเย็นเป็นความรู้สึกโต รู้สึกโตนั้นจุดหนึ่ง จุดใด จุดท้องน้อยเจ้านั่นแหละ มันเย็นอยู่นี่ เจ้าจำเอาความรู้สึกเย็นเด้อ ว่าย น้ำมันไปในท้อง ร่างกายมันร้อนอยู่แล้วแม่นบ่ มันไปสร้างความเย็น จำเอาความเย็นอยู่หั่น กับเฮาเย็นอยู่นี่กันเดียวกันเด้บัด แต่ว่ามันต้องอาศัยน้ำดีเนาะ นั่นแหละ จุดหมายเดียวกัน แม้นที่ว่าคนละวิธีก็จำความรู้สึกเดียวกัน นั่นแหละ บัดนี้เฮาเอาง่ายๆ ของเฮา จั่งบ่ได้ใส่อาศัยอุปกรณ์ จั่งบ่เปลืองน้ำ จั่งซั้นล่ะ เอาพวกนี้โลด ว่าอุณาโลม อุณาโลมนี่เป็นเบื้องต้น หรือสิอยู่จนตายเลยก็แล้วแต่ เข้าใจบ่ล่ะ อยู่แค่นี้แหละ แม้นทุกสิ่งทุกอย่างเคลื่อนไหวไปมา แต่เราก็อยู่ในความรู้สึกในกายของเฮานี่เอง กายเวทนาจิตธรรม ธรรมเวทนาจิตกาย แต่ว่าเฮาอยู่ในจุดหนึ่ง จิตหนึ่ง คือรู้สึกตัวที่เป็นหนึ่งแค่นั้นเอง ให้ได้เฮ็ดไปเถอะหน้า คือได้บอกว่าทุกคนน่ะ เอายอดมันเลย กว่าเฮาสิละนิมิตต่างๆ กว่าเฮาสิถิ่มต่างๆ ที่ไปสนใจออกทางนอก ไปสนใจเบิ่งนั่นเบิ่งนี่ มันบ่ธรรมดาเด้ เฮาบ่ได้แม่นคนฉลาดอิหยังเด้ ฝึกตัวเอง ผูกตัวเองใส่กกไม้ไว้ ผูกใส่หม่องหั้น ผูกทั้งทางหน้า ผูกทั้งทางหลัง เอามื้อนี้มึงเหงาง่วงบ่ล่ะ กูต้องมีสติ ให้รู้อยู่กับลมหายใจ กับอุณาโลมเป็นที่คือกัน ผูกเจ้าของไว้ บ่ให้มันง่วงมันเหงา มันก็ยังเผลอไปอยู่นั่น เอาตั้งเอาไว้ กูสิบ่นอนเอาหลังแตะพื้น นอนตะแคง นอนอยู่นอนตะแคง มันหงแม่นที่ความเคยชินของคนมันชิน วูบ ไปเห็นนั่นไปเห็นนี่พุ้น สนุกสนานเพลิดเพลิน อยู่กับของภายนอก นั่นแหละ บ่รู้สึกตัวเด้นั่น บ่ซั่นสิว่า ฝันว่าหลวงปู่มั่นมาตีบ่ ตีเขาก็กกหูพี่ซอดแอวพี่เด้อ ฝันอิหยังมันก็สิเจ็บอีหลีบาดนี้ จนว่าได้ลุกปึ้งขึ้นมา เอากระจกน้อยๆ นั่นแยงเบิ่ง แม่นอีหลีบาดนี้ แดงกิ่งเคิงอยู่ ห้อยพี่ เลดเฟด จำนิ้วมือเด้ ยาวแต่พี่เด้อ สุดหูพี่ มันก็ว่ามานอนเป็นหมูเป็นหมา หยังให้เขาสับเขา ยังให้เขาฆ่าตาย โอ้ มันเป็นหมูเป็นหมาจังใด คนเฮ็ดเก่งกะด้อ มันเป็นธรรมดาเด้ แล้วฝึกหัดเอาตัวเองพอแฮงเด้ ยังว่าแต่ของเก่งอยู่เด้ ธรรมดาบ่ โอ้ย ซื่อว่าสิเข้าใจตัวนี้ได้ มันเป็นหมูเป็นหมาบ่ฮู้เมือโต จับคำว่าไม่รู้สึกตัวนี่ เข้าใจบ่บาดนี้ บ่ฮู้เมือโต เขาก็ขึ้นเสียงสับเผาหยังเพิ่นสารพัด แต่เพิ่นสิด่าแหลกไปเบิดนั่นแหละ บ่ฮู้เมือโต บ่รู้สึกโตนะ แล้วมาจับ บ่รู้สึกโตมันจั่งใดนะ นั่นแหละ จั่งเริ่มบาดนี้ กูต้องเฮ็ดแบบมืนตา มืนตาเฮ็ดไปเฮ็ดมา จั่งเข้าใจคำว่า รู้สึกตัวทั่วพร้อม อยู่ในจิตหนึ่งจุดหนึ่ง ความรู้สึกที่เป็นหนึ่ง ตั้งอยู่ในความที่เป็นหนึ่ง บาดนี้ แม้นทั้งหลายเหล่านั้นสิเกิดขึ้น ปรากฏการณ์ต่างๆ ที่เคยเกิด เกิดเหมือนเดิม แต่ว่าเฮาบ่ออกไปม่วนนำเขา บ่ออกไปพิจารณานำเขา บ่ออกไปเป็นผู้แสดงนำเขาแหม บ่ไปเป็นตัวเป็นตนนำเขาแหม มันก็เห็นได้บาด เห็นอยู่จั่งซั้นแหละ แต่ว่าในความรู้สึกโต แต่กี้มันมีอารมณ์ความรู้สึกพอใจบ่พอใจนำเขาเด้ นำภาพปรากฏการณ์ต่างๆ ที่มันเกิดขึ้นนั่นแหละ บัดนี้ โอ้ ฮู้ว่าอันนี้มันเป็นอันนี้ เหมือนกับว่า อันนี้เป็นกูในชาตินั้น แต่ว่ารู้สึกตัวอยู่พี้ จักบ่ แต่ว่ามันฮู้อยู่ว่าเป็นเจ้าของ เป็นเรื่องเป็นราวไป กิดตัวนี้ ตายจากชาตินี้ไปเกิด ไปชาตินี้ไปเกิด นี่ แต่ว่าต้องมีความรู้สึกตัว ตะกี้มันไหลไปนำ บักนี่มันฆ่ากู กูสูนมึงเด้ มันบ่รู้สึกตัว เข้าใจบ่นี่ บางซั่นก็ ชาตินี้กูได้ฆ่ามึงสะใจ ดีใจ อย่างว่า ชาตินี้กูมีอำนาจ กูเฮ็ดแบบนี้ กูเฮ็ดแบบนั้น ต่อไปมึงมีอำนาจ มึงเฮ็ดกูแบบนี้ กูเฮ็ดมึงคืนแบบนี้ ไปมีอารมณ์ความรู้สึกอยู่ภายนอกปึ๊บ เข้าใจบ่ล่ะ บัดนี้มันมาอยู่รู้สึกอยู่นี่แล้ว มันก็เบิ่งซื่อๆ เหมือนเบิ่งหนังจบเป็นเรื่องๆ ไปนะ แต่ว่าเร็วเด้ ในมื้อหนึ่งๆ ในชั่วโมงหนึ่งๆ หลายคัก เป็นภพชาติ แต่ว่ามันก็แปลก มันเป็นคือ มันคือหยัง ตั้งแต่เกิดจนตาย เกิดจนตาย เกิดจนตาย ทุกอัน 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 มันคือเร็วหั่นนะ ก็บอกบ่ถืก แบบแต่ของไผของมัน อันนี้ แต่ว่ามันรู้ได้นะ จั่งซั้นแหละ แต่ว่านี่มันรู้สึกตัวประกอบการเด้ มันบ่ไหลไปตาม อารมณ์มันบ่ไปเกิดนำ อารมณ์เฮาบ่เกิดนำ เพราะว่าเฮาบ่คิดตาม สิ่งเหล่านั้น เฮาฮู้ เกิดดับ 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 ภพนั้นภพนี้ ชาตินั้นชาตินี้ เกิดดับ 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 แล้วก็เรื่องราวต่างๆ ที่เกี่ยวข้องกับเฮา คนผู้นั้นคนผู้นี้ ฮู้จักเบิดล่ะบัดนี้ แต่ว่าบ่ไหลไปตาม บ่ไหลคือบ่คิดนำ บ่ไปกักไว้ บ่ไปค้างไว้ เปรียบคือว่าเฮาขึ้นต้นไม้นี่ เฮาก็ปีนขึ้นไปนั่งอยู่ยอด ในขณะที่ก่อนสิถึงยอดก็มีทุกอย่างแหละ แม่นบ่ ว่ายุงกัดแหน่ ฮี้นกัดแหน่ เห็นขี้กะปอมกิ้งก่าหรือขี้เกียมแมงงอด แต่ว่าเฮาก็บ่ได้สนใจมัน เฮาปีนขึ้นไปเลยนะ นั่นแหละ เลยบอกว่าพวกนี้ เห็นอิหยังก็เห็นซื่อๆ บ่ได้ดอก เอาหยังมาพิสูจน์ได้ จับมาเบิ่งเป็นโตให้เฮาเบิ่งแหมเนาะ สัตว์บ่ลงบ่ล้านเด้เฮา อันตะกี้ แต่มันสิโผล่มาได้จั่งใด มันก็เห็นอยู่ในตาอยู่แหม มันเป็นคือไดโนเสาร์บินได้นะ ปากยาวๆ ปากเป็นปากศพนกจั่งซี้ เฮ้ย สิว่าไงล่ะ คืออีเกียมีศพนี่ล่ะ ศพยาวๆ นี่แหม บ่แม่นศพนกเด้ เป็นยาวๆ จักสิเปรียบเทียบใส่ศพหยังแล้ว มันแข็งๆ ไปเลยจั่งซี้ มันก็เห็นอยู่นำแถวหมู่นี้แหละ มันหาแต่ไปไกลดอก เอาเว้าเรื่องตามแถวหมู่นี้ก็พอแฮงแล้ว แต่ก็บ่ได้สนใจว่ามันคือหยังเป็นหยัง คือหยังเป็นหยังก็ซ่าง เว้าให้ฟัง บ่แม่นยึด เข้าใจบ่ล่ะ นั่นแหล้ว ให้ทุกคนอยู่กับความรู้สึกตัวไว้ให้มากที่สุด รู้สึกตัวโดยน่วงๆ อยู่กลางหน้าผาก รู้สึกตัวโดยนิ่มนวลอยู่บนหัว รู้สึกตัวโดยบางทีมันก็เข้าสมอง บางทีมันก็มาทำกลางอก ก็อยู่จั่งซี้ แม่นอีหยังสิผ่านผ่า คำว่าแทรก แทรก แทรกซ้อน ถือว่าเฮาน่วงๆ บนหัวนี่ หรือหน้าผากเด้อ บางทีเนื้อกระตุกตึกๆ ยึกๆ ก็รู้ซื่อๆ อย่าไปจ่อกับอันมันตึกๆ ตักๆ มันช็อต มันนั่นมีเบิดนั่นแหละ มือสะบัด ปึ๋งออกไปจั่งซี้ เฮานั่งอยู่ เฮาอีหยังก็แล้วกันเถอะ สินั่ง สินอน สิเดินจงกรมก็เป็นเบิด ยืนเดินนั่งนอนเป็นได้เบิด ตัวเฮา ตะกี้เวลาเฮาเดินจงกรม มันสิจับมือจั่งซี้บ่ล่ะ ขึ้นมาประมาณ มันฟุ้งออกซื่อๆ นี่ก็มีเด้ ก็เอาขึ้นมาไว้ ก็เดินทั้งเซาะทั้งเซาะก็คือเก่านั่นแหละ บางทีมันกระตุกจั่งซี้ กระตุก ทั้งบ่ได้คิดว่าเป็นนำหยังคือหยัง บางทีเย็นวาบเอา คือเอามือใหญ่ๆ มาจับไหล่เฮา จับไหล่เย็นวาบ เขารู้เย็น พี้ เฮาอยู่พี้ เข้าใจบ่นี่ เดินจงกรมก็บ่แม่นว่าเฮาเดินตามก้าวขาเด้ ตั้งแต่เฮาฝึกหัดใหม่ๆ เฮาก็ก้าวขวาพุท ก้าวซ้ายโธเด้ นั่นแหละ มันไปพุ้นน่ะ มันบ่รู้สึกตัวนี่หว่า ก็วิธีไผมันเด้อ เอาน่วงๆ อยู่พี้เลยบาด ย่างไปย่างมา บางทีถืกกระซากอีกเด้ กระซากเฮายึกไปโลดเด้ ก็บ่ไปอวยเบิ่ง ก็ย่างไปคือเก่านั่นแหละ หลายอย่าง มันบ่แม่นเทื่อเดียวเด้ อันเว้ามานี่ มันเท่าใดหลายเทื่ออยู่ บางทีก็เป็นคนลอกหนังไหม ลอกหนัง คนลอกหนัง บ่มีหนังจักเม็ดเลยนี่แหละ มีแต่เลือดกับเนื้อ ตาโมโลอยู่ห้ากำปั้นนี่ฟุ้ง ตาออกใหญ่ๆ เด้ เพราะว่าโอ้ออกมาอยู่ มันนั่งคุบเข่าใส่ให้พรึบ บัดนึง บ่เคยได้ยินเขาเจ้าว่าอุทิศบุญกุศล อิมินา ปุญญกัมเมนะ อุปัชฌายา คุณุตตรา อาจาริยุปการา จะ มาตาปิตา ไปแล้วบัดนี้ เพราะท่าน 3 วินาทีนั่น เป็นคือจั่งโซ่ไฟคล้องใส่คอมัน ดึงปุ๊บ หลุบลงดินจั่งซี้ จั่งซั้นแหล้ว แต่กี้ยังออกนอกอยู่ เข้าใจว่าออกนอก คือยังไปใส่ใจภาพนั้น สิ่งที่เห็นนั่นอยู่ ตัวเป็นตัวเจ้าของก็สิเอิ้นออกนอกเด้ ตัวเจ้าของเองนี่ เฮาเดินไปนี่ พุ้น มันไปยืนละทางเฮา เจ้าของนี่ละ ยืนเบิ่งตี้หามึงนี่ มันก็ค่อยเปื่อยลง เปื่อยลง เปื่อยลง คอหัวกะโหลกหักลง กระดูกค่อยหักลง หักลง ก็ม้วนออก มันบ่แม่นเฮาเก่ง เฮาละเอียดเด้ เฮาไปติดกับดัก เรียกว่านี่ เฮาไปสนใจอันนั้น ไปสนใจภาพนั้น เรียกว่าล่ะ ความจริงคือเฮารู้สึกตัวอยู่นี่ เกิดหยังขึ้นก็ซ่าง กูพามันไปเลย เรียกว่า นั่นแหละ อันนี้เว้าแนวทางให้ ที่ผ่านมาให้เว้าที่ผ่านมาให้ฟัง เพื่อผู้ใดจะเจอเหตุการณ์แบบนั้น ก็บ่แม่นว่าสิคือกันเด้ หัวอี้ก็แตกแขนง เอาต่อยอดเอาเองนั่นแหละเว้ย ก็จะไปคือกันกับเฮาได้จั่งใด แม่นบ่ล่ะ ถ้าจะคือก็ไปแม้ไปอยู่ผู้เดียว จัก 5 ปีเด้อ 5 ปี พ้นนิสัยแล้วจั่งออก บัดนี้จั่งว่าล่ะ แล้ว อยู่ผู้เดียวเลย 5 ปีบ่สนไผ แล้วพ้อแน่ เจอแน่นอน โอ้ย เวลามันวังเวง ความเงียบ ความวังเวงภายในหัวใจ มันบ่ธรรมดา มันวังเวง โอ้ย จักสิว่าไงแล้ว มันวังเวง เงียบจนบ่มีเสียงหยัง มันธรรมดาว่ะ ทั้งๆ อยู่ท่ามกลางต้นไม้ภูเขานั่นแหละ มันเป็นวังเวง โหวกเหวก โหวกเหวก จักว่าล่ะ มันธรรมดาเนี่ยวันนี้ และความรู้สึกต่างๆ อันนี้เว้าให้ทุกคนไปต่อยอดเอาเองเด้อ อันพวกหลับฝันอย่าเอามาเว้าเด้ ฝันว่าจั่งซั้น ฝันว่าจั่งซี้คืออะไรเนี่ย โอ้ย อย่ามาเว้า เอามืนตามืนกึ่งเห็นอยู่นี่โลดนะ เนาะ มืนตามืนกึ่งเห็นกันอยู่นี่เด้ เขาจั่งสิตอบให้ อันฝันจั่งซั้นหมายความว่าอย่างไร ว่าซั่น โอ้ย ไปหาพวกทำนายฝัน บ่ได้ตอบให้เด้ อันภาษาของไร้สาระแบบนั้น มันนอนหลับ มันกินหลาย มันก็ฝันซั่ว อยากหยัง จั่งเฮาบ่ค่อยฝันไหม มีแต่เอาอีหลีเป็นอีหลีโลด บ่ฝัน นั่นแหล้ว พวกสิมาถามฝัน อย่ามาไร้สาระเด้ ของเฮาถิ่มเบิดเลย แต่บ่ฝันเฮาก็ยังถิ่มเบิดอยู่ สิไปใส่ใจอิหยังกับสิ่งทั้งหลาย เราสิไปเกาะไปติด ไปค้างไปคาอิหยังอยู่กับจุดนั้น เปรียบเทียบคือขึ้นต้นไม้นั่นแหละ ไปคาอยู่ง่ามนั่นง่ามนี่บ่ ตัดสินก็คาอยู่ง่ามขาแหล้ว เนาะ ตัดสิน ทั้งแต่ไปคาอยู่อันตอตะปู จั่งซั้นแหล้ว เปรียบเทียบคือเฮาขึ้นกกไม้นี่ กกไม้แบบนี้ มันก็มีตอตะปูแบบนั้น ไปคาหยังอยู่กับตอตะปู บางทีขึ้นไปฮอดง่ามนั่น ไปนั่งอยู่ง่ามนั่น ง่ามหยัง เหลียวเบิ่งนั่น เหลียวเบิ่งนี่ คือไปนำมาคิดเนาะ มันเป็นหยัง กูสิแก้จั่งใด จักบ่ล่ะ ก็ยังว่าบ่ให้แก้ ที่สุดของธรรมมันบ่มีเหตุ บ่มีผลเด้ มันเป็นของที่นอกเหตุเหนือผล จะนำเข้าเหตุเข้ามาเพื่อจะไปหาผลไหม หยุดเหตุ หยุดเหตุคือบ่คิดเด้ เมื่อบ่คิดแล้วผลมันสิเอาหยังมาเกิด ผลคืออารมณ์หั่นน่ะ บ่คิดแล้วก็บ่มีอารมณ์ บ่ไปติด บ่ไปค้าง บ่ไปคาตั๊ว นั่นละ สงบนิ่ง แล้วก็เฝ้าดูสิ่งทั้งหลายทั้งปวงที่มันผ่านมาแล้วมันก็ผ่านไป เกิดดับ ผ่านมาผ่านไป บ่ได้เห็นว่านิมิตต่างๆ หรือเรื่องราวต่างๆ ที่มันเกิด มันแช่อยู่จั่งซั้นเด้ล่ะ แม่นบ่ล่ะ แต่พวกเจ้าไปแช่มันเอง คือนอนตื่นขึ้นมายังไปเอาความฝันมาคิดซึ่งหลึงอยู่ เนาะ เอาความฝัน ฝันว่าจั่งซั้น ฝันว่าจั่งซี้ ขนาดจำก็บ่ได้ปานใดเด้นั่น จั่งซั้น จั่งซี้อยู่หั่น คือบ่ถิ่มมัน เห็นบ่ล่ะ เพิ่นนำมันมาเฮ็ดหยัง แล้วเฮาจึงฝึกให้ทุกคน คำว่ารู้สึกตัวทั่วพร้อม ให้มันรู้สึกอยู่ตลอดเวลา แม้กระทั่งนอนหลับ นั่นแหละ ฝึกไปซะก่อน เฮ็ดไปเถอะ นอนหลับมันรู้จั่งใด มันจั่งสิฮู้ดอก ถ้าผู้ฝึก ถ้าผู้บ่ฝึกมันบ่รู้เด้ ภาษาคิดเอาเนาะ คิดเอามันก็คือเอาความฝันมาคิดมื้อนี่แหละเนาะ เกิดหยังขึ้นก็ซ่าง อย่านำมาคิดแหม มันบ่เข้าใจคำว่าปัจจุบันบ่เดี๋ยวนี้ ปัจจุบันคือลมหายใจนี่ เรื่องราวต่างๆ เฮาก็อยู่ในปัจจุบันที่เฮาทำงานนี่ แต่ลึกเข้ามาในปัจจุบันเข้าไปอีก คือความรู้สึกตัวนี่ ทำงานก็รู้ทำงาน ความคิดก็อยู่ในวงแคบๆ ของการทำงานนี่ เข้าใจบ่ล่ะ ความคิดก็อยู่ในวงแคบๆ ของตาเห็นหูได้ยินนี่ ในการคิดเรื่องนั้นเรื่องนี้ ในการทำงาน แต่ว่าที่ลึกเข้ามาอีกคือความรู้สึกตัวอยู่พี้ เข้าใจบ่ล่ะ ความรู้สึกตัวอยู่นี่ก็ นี่เอิ้นว่าปัจจุบัน เป็นผู้มีสติรู้สึกตัวในปัจจุบัน ทั้งๆ ที่ทำงานอยู่ พวกล้างถ้วยล้างจานอยู่จั่งซี้ พี้ ความรู้สึกอยู่พี้ อันตัวสังขารขันธ์ของมัน มันก็ฮู้จักเองดอกว่าสะอาดหรือบ่สะอาด เวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ และวิญญาณขันธ์ มันฮู้จักอยู่ดอก ร้อนเย็นและหนาวนั่น แต่ว่าตัวจิตเฮาบ่ให้มันออกไปปรุงนำ ตัวความรู้สึกตัวพี้เอาไว้พี้ หน้าผากนี่ หัวนี่ นะ ฮู้จักโพดเย็น สัญญามันก็บอก ฮู้จักบ่ล่ะ เพิ่นเอิ้นเวทนาขันธ์ สัญญาขันธ์ สังขารขันธ์ วิญญาณขันธ์ มันฮู้อยู่แล้ว แต่ว่าจะบ่ต้องเข้ามาในตัวพี้ มันมีแต่ขันธ์ เอาความรู้สึกตัวพี้มาเป็นตัวสังเกต มาเป็นตัวสติ รู้สึกตัวน่วงๆ อยู่พี้ คิดก็คิดอยู่ แต่ว่าเฮาบ่ได้ไปทุ่มเทเอาความรู้สึกต่างๆ ไปกับสิ่งที่คิด ไปกับสิ่งที่เห็น ตา หู จมูก ลิ้น กาย รูป รส กลิ่น เสียง บ่ได้ไป ความรู้สึกตัวเลยมีอยู่ แล้วเอาตัวนี้เป็นตัวรับประกันตัวเองว่ารู้สึกตัว รู้สึกตัวทั่วพร้อม ให้มันมีอยู่ เอาจุดรู้จุดเดียว จุดรู้สึกตัว หน้าผากมั่ง บางทีมันก็ขึ้นมาหัวก็รู้อยู่ในนี่ บางทีมันซึมลงกลางสมองก็รู้อยู่ในนี่ บางทีมันวาบขึ้นระหว่างท่ามกลางอกก็รู้อยู่นี่ รู้สึกตัวอยู่นี่ ไผก็ดี นี่เลยเอิ้นว่าปัจจุบันมั่ง เอิ้นว่าสติมั่ง เอิ้นว่ารู้สึกตัวมั่ง อันนั้นบ่ได้รู้สึกตัวเด้ สิไปหาคำตอบคำถามมาแต่ทางใด ก็ไปเกิดกับสิ่งที่ตัวเองถามหาที่บ่ได้คำตอบ เพราะมันสงสัย เห็นบ่ล่ะ ถิ่มให้เบิด แต่ร่างกายเฮาแท้ๆ นี่ก็ต้องถิ่มอยู่แล้ว ภาษาหยังกับเหลือบเนาะ เอิ้นว่าเหลือบก็ได้ เอิ้นว่าเห็บหมาก็ได้เนาะ เหลือบ เห็บหมา หรือฝุ่นที่มันเกาะแข้งเกาะขา คือบ่ต้องไปสนใจมันตั๊ว อันนี้จั่งว่าพวกอันจั่งซี้ บอกว่าพวกเจ้าเอายอดมันบ่แฮงเด้ ยอดมัน ลมหายใจกับอุณาโลมนี่ หรืออุณาโลมนี่ หรือนี่ บาดสุด บาดเฮาฝึกชินคักๆ แล้ว บาดสิตายจริงๆ แล้วมันคังแล่นมาหาลมเองดอก อีหยังก็ดี จึงบอกทุกคนว่า เกิดหยังขึ้นก็ซ่าง ให้คิดถึงลมหายใจ ให้กลับมาลมหายใจ ลมหายใจแหม พวกเจ้าเกิดมีชีวิตอยู่ได้ พวกเจ้าก็อยู่กับลมหายใจตั๊วเนาะ พวกเจ้าสิตาย พวกเจ้าก็เบิดลมหายใจเด้จั่งตาย หม่องนี้หนึ่งเด้ ก่อนหมู่เลย จักว่า เกิดก็มาอาศัยลมหายใจนี่เด้ ตายก็เบิดลมหายใจนี่หนึ่งเด้ แม่นบ่ซั่น นั่นแหละจั่งว่าทุกคนอยู่กับลมหายใจโลด มันจั่งบ่คิดถึงสิ่งอื่นอีก ลมมันเป็นความว่าง ลมบ่มีรูปร่างตัวตน บ่แม่นสัตว์ บ่แม่นบุคคล จิตไม่มีที่ตั้ง หมายถึงว่าบ่คิดถึงบุคคลสัตว์สิ่งของ เพราะว่าเฮาฝึกจนตัวเองจนชินแล้ว ชินอยู่กับความรู้สึกตัวแล้ว เฮาบ่ไปคิดนึกปรุงแต่งกับคนคนนั้นผู้นี้ บาดมันสิตายมันก็แล่นเข้ามา ลมมันก็แล่นขึ้นนี่เองดอก แหละ มันก็นิ่งไปเลยเองดอก จิตบ่มีที่ตั้ง ดังต่ำก็อนาคามีนั่นเด้ล่ะ แปลว่าผู้ไม่กลับมาเกิดยังโลกนี้อีก เป็นผู้บ่มีความปรารถนาในกามอีกนะ แต่จะสิว่าจั่งใดแหละ เฮ็ดมันได้ซะก่อน เกิดหยังขึ้นก็ซ่าง กลับมาลม พวกเจ้าอย่าคิด อยากบอก พุทธเจ้าเฮาตรัสรู้ก็อาศัยลมหายใจเป็นเครื่องตั้งอยู่ เป็นเครื่องอยู่ ก็บ่แม่นว่าแต่ลมเด้สิบอกให้ สิไปจดรายละเอียดทั้งเบิด มันก็บ่แม่นมาตรฐานของไผของมัน ก็บ่ว่าได้ เลยลมหายใจอีก ก็มีปีติที่เกิดขึ้นต่างๆ นานานั่นเอง เห็นบ่ล่ะ แต่ว่าเฮาใช้เทคนิค เฮาสังเกตเบิ่งพระพุทธรูป คือมีอุณาโลมท่ามกลางระหว่างคิ้วเนาะ เฮาเลยเอาความรู้สึกไว้ท่ามกลางระหว่างคิ้วนั่นแหละ เลยเอิ้นอุณาโลม นั่นแหละ ก็เลยเอาไว้นี่ เป็นเบื้องต้น และของเพิ่นก็เริ่มต้นตั้งแต่อันพญามารพุ้นเด้อล่ะ เห็นบ่ล่ะ พญามารทั้งหลาย ท้าวพญา ถ้าสิเว้าเรื่องปริศนาธรรม ปรนิมมิตวสวัตตีมาร พวกนี้เกิดขึ้นจากการเนรมิต เข้าใจว่านี่ เนรมิตของผู้อื่นได้ เว้าตามศัพท์ภาษาและการแปลบาลีต่างๆ ความสุขก็เกิดขึ้นจากมีผู้อื่นเนรมิตให้ได้ เธอจงไปเอาสิ่งนั้นมาให้เรา อาหารนั้น อิ่มทิพย์ เข้าใจว่าล่ะ หรือเสพกามแบบนั้นแบบนี้ หรือที่นี่เป็นผู้อื่นก็อาศัยผู้อื่นนั่นแหละ อุ๊ย จักสิฮู้ไปหยังดอกนั่นจังซี่เนาะ นิมมารตีนี่ นิมิตเอาเอง ก็อันนั้นก็เหมือนกับนิมิตเอาเอง สูงขึ้นไปอีก แล้วมา เธอจงนำสิ่งนั้นมาให้เราจังซี่ เขาก็เนรมิตให้ เนรมิตให้จังซี่ เรียกว่าปรนิมมิตวสวัตตี บัดนี้เฮาเว้าเป็นปริศนาธรรมเด้อ เหมือนกับนิมิตต่างๆ ที่มันฝังอยู่ในจิตของเพิ่นเอง มันปรุงขึ้นเป็นพญามารมา เพราะทุกคนอันดับแรกย้านตาย พญามารปรนิมมิตวสวัตตีขี่ช้างมา ถือหอกดาบเหลาแหลมฟืนไฟ พญามารและเสนามารทั้งหลายประมาณบ่ได้ มาถกมาเถียงกัน คำว่าถกเถียงกันนี่ เพิ่นสิเถียงกับเพิ่นเองนี่ เว้าเป็น บ่ได้เว้าตามภาพวาด แต่ว่าแสดงความเห็นส่วนตัวต่างหาก มึงสิมานั่งบำเพ็ญเพียรอิหยังอยู่นี่ ลูกเมียมึงอยู่บ้านพุ้นเด้ นี่ เถียงกับของเอาเองเลยจะว่านี่ เลยเอิ้นว่าปรนิม ตัวเองเนรมิตขึ้นมาเองเด้นั่น เนรมิตตัวนี้นะ ไปอยู่ในบ้านในเมืองของเจ้าของเอง บ่ได้อึดคนมาเอาอกเอาใจ อยู่สุขสบายดีแล้ว ผู้ใดก็เฮ็ดหยังให้ได้ นี่ปรนิมแล้วนี่ นิมมารและปรนิมเชื่อมกันแบบนั้น นั่นแหละ มึงสิมาอิหยังอยู่นี่ นี่เรียกว่าถกเถียงกันในตัวเอง จิตเถียงกัน มีคนสองคน นั่นแหละ ต่อมาก็แม่นไปอยู่หั่น สุขสบายเพียงใดก็ซ่าง มึงก็ต้องตาย เห็นบ่ล่ะ เลยเอิ้นว่าปรนิมมิตวสวัตตีมาร เลยว่า เขามาฆ่ามึงก็ตาย บ่ฆ่ามึงก็ตาย อยากว่านี่ นี่ อันนี้เป็นปริศนาธรรมเด้อ แบบว่ามันเป็นนิมิตขึ้นมาเอง คือความคิดของเพิ่นเอง ก่อเกิด เนรมิตขึ้นมา เข้าใจบ่ล่ะ เนรมิตเป็นมาร ก็เลย คนเฮามันย้านตาย ก็เลยต้องถกเถียงกับความตาย เพราะจิตเพิ่นตั้งมั่นดีแล้วนี่ ก็เลยถกเถียงกับความตาย ถ้ามีคนมาฆ่า มึงสินั่งอยู่ให้เขาฆ่าบ่ เอ้า ฆ่าก็ตาย บ่ฆ่าก็ตายตั๊ว จักบ่ล่ะ มันก็ตัดอัตตาตัวตนตัวนั้นออกไปได้ เลยเกิดเป็นภาพพญามารยิงหอกดาบแล้วแหลมธนูมา ความตายนี่ผ่านแล้ว บ่ย้านแล้ว อยากว่าล่ะ นั่นแหล้ว เมื่อผ่านความตาย ต่อมาก็เกิดการระลึกชาติได้ นั่นเครื่องเกาะเกี่ยวได้ เข้าใจบ่ล่ะ ปุพเพนิวาสานุสสติญาณ ระลึกชาติแต่หนหลังได้ เข้าใจบ่ล่ะบาดนี้ เหมือนกับเฮาระลึกไปเห็นผู้นั้นผู้นี้ก็ไปติด แล้วก็นำหากันนั่น เข้าใจบ่ล่ะ อันดับต้นแรก เพิ่นผ่านความตายได้แล้ว สละความตายได้แล้ว ในนิมมารและปรนิม เกิดจากจิตของเพิ่นเอง ปรุงแต่งขึ้นเอาเอง แต่สุดท้ายแล้วละมันออกได้แล้ว อย่างว่านี้ ต่อมาก็มาระลึกชาติได้ คิดถึงอดีตชาติจังซั่นสิไล่ไป สิหาหม่องมันสุดตั้งแต่เริ่มต้นเกิด หาบ่ได้ หยุดขึ้นมาอยู่ในปัจจุบัน นั่น บ่ล่ะ จังซั่นตั๊วบัดนี้ เมื่อหยุดในปัจจุบันแล้ว ก็มาระลึกถึงบุคคลผู้อื่นบัดนี้ เรียกว่าจุตูปปาตญาณ คิดถึงสัตว์นั้น คนนั้น เกิดตายแบบนั้น เป็นไปแบบนั้น โอ้ ตัวเฮาก็เองก็เกิดตายแบบนั้นเหมือนกัน นี่ จุตูปปาตญาณ แล้วสุดท้ายแล้วก็ภวตัณหาและอุปาทานเนาะ ก็เลยเอิ้นว่าปฏิจจสมุปบาทนั่นแหละ บัดนี้ จะมาไล่ปฏิจจสมุปบาทหมายว่าเกิดจากตัณหาและอุปาทาน เพราะความบ่รู้เนาะ นี่ เพิ่นจั่งดูว่าอัน เพิ่นถึงอวิชชาแล้ว เพิ่นก็หักคานอวิชชาด้วยเข่าของมันเอง จักว่า นายช่างผู้สร้างเรือนเนี่ย เราได้รู้ท่านแล้ว เห็นบ่ล่ะ ก็คือตัวจิตตัวเดียวเนี่ย นายช่างผู้สร้างเรือน เราได้รู้ท่านแล้ว บัดนี้เราจะไม่คิดนึกปรุงแต่งอีกนี่ เลยเอาด้วยความรู้สึกตัวของเพิ่นเอง เมื่อบ่คิดนึกปรุงแต่งอีกในความอยากได้อยากดีอยากมีเป็นได้ทั้งสิ้น ก็ขึ้นชื่อว่าสิ้นอาสวะ ก็เป็นอรหันต์ตัวบัด สำเร็จเป็นอรหันต์แล้ว ต่อมาก็ไล่เข้าไปสู่อนาวรญาณ ไล่เข้าไปสู่สัพพัญญุตญาณ ไล่ไปจนรู้ว่าจุติ สัตว์ทั้งหลายเหล่านี้ตายจากนี้แล้วสิไปเกิดไส รู้หม่องเกิด รู้หม่องตาย รู้หม่องสิ้น รู้ว่าสิสมควรโปรดได้บ่ได้ สามารถคุย ฮู้เทวดานี่เกิดมาจากไสจากไส แต่ยังคุยบ่ได้ จนเอาจนคุยได้ จนว่าฮู้ที่สุดของเขาก็ได้ โอ้ ผู้นี้สิบรรลุแบบนี้แบบนี้พุ้นละ จนรู้อักขระภาษาต่างๆ ฮู้จัก รู้ไล่ไปจนถึงกำเนิดโลกพุ้นละ อันใดเพิ่นบ่รู้บ่มี เอิ้นว่าตรัสรู้ซึ่งพระสัพพัญญู ละ เมื่อเข้าสู่สัพพัญญูล่ะ เอิ้นว่าปัจฉิมยาม มัชฌิมยาม หยังเพิ่นนั่นแหละ จนว่าถึงอัน ก่อนที่สิแจ้งก็ตรัสรู้สัพพัญญุตญาณ รู้สิ้นทุกอย่าง ไล่เรื่องของสรรพธาตุต่างๆ สรรพธาตุทั้ง 18 ต่างๆ อินทรีย์ 22 ธาตุ 18 อิหยังก็ไล่ไป นั่นแหละ เอิ้นว่าตรัสรู้ซึ่งสัพพัญญู ว่าไปนะ เพราะว่าเพิ่นบ่ได้สนใจเครื่องเกาะเกี่ยว เข้าใจบ่ล่ะ คือพวกเฮานี่ แต่ฝันซื่อๆ มาถามเฮ็ดหยัง บ่สร้างสรรค์เนาะ ตาเฮาเห็นทนโทอยู่ เฮายังบ่สนใจ เข้าใจบ่ ไม่สนใจนำเข้ามาคิดว่าเขาคือใคร จะไปไหน อะไรยังไง เข้าใจบ่นี่ นะ ดีหรือร้าย บุญหรือบาป ไม่สนใจ อยู่นี่ จักว่าล่ะ อยู่ในความรู้สึกตัวนี้ กลางหน้าผากมั่ง หัวมั่ง ท่ามกลางอกมั่ง ฝึกไปซะก่อน ฝึกไปฝึกมามันบ่ฝึกดอก เพราะว่ามันเป็นเอง เข้าใจบ่ล่ะ เอา สมาทาน